สามชั้นสไลด์จ้ะ สวัสดีค่ะ กลับมาพบมาพ้อกับก๊อฟอีกแล้วจ้ะพี่น้อง มื้อนี้ก็พามากินสุกี้จ้ะ หรือชาบูพี่น้อง บรรยากาศฝนตกหากะเซาจ้ะ แล้วอยากกินอีหยังฮ้อนๆ มาจ้ะ แซ่บๆ นำกัน เทนี่ลงไปอีก น้ำจิ้มสุกี้พี่น้องจ้ะ ราดลงไป สามชั้นสไลด์จ้ะ แซ่บๆ จ้ะ แบบนี้ก็กินง่ายพี่น้อง คนมักเส้นเนาะจ้ะเนาะ พู้นล่ะ เมนูตามคำขอพี่น้องจ้า มีเอฟซีเพิ่นว่ากินสุกี้ให้เบิ่งแหน่ว่าซั่น จัดเนาะจ้าเนาะ เฮ็ดกับสามชั้นสไลด์ อร่อย ปกติก็เป็นคนที่มักกินสุกี้อยู่แล้วจ้ะพี่น้อง ชาบูสุกี้มื้อนั้นมัก อร่อย ทั้งเสียงรถเสียงลาพี่น้อง กะหล่ำม่วงจ้ะ กะหล่ำม่วงจ้ะ ก็ โอ้ย ขออภัยพี่น้องจ้า อุปกรณ์ก็บ่ครบจักจ้า ลืมเอากรรไกรมาตัดเส้น ครับ ไข่จ้ะ อร่อยมากเลย ชอบสุดก็สามชั้นสไลด์นี่แหละ แซ่บแฮง ผักกาดขาวก็แซ่บพี่น้อง หวานจ้วงๆ ขออนุญาตหลายๆ เด้อพี่น้องจ้ะ บ่ได้เอากรรไกรมา แครอท ไข่ แซ่บๆ ถาดใหญ่ๆ คือเก่าพี่น้อง คันกินชาบูนี่กินได้หลายจ้ะ สุกี้ชาบูมันน่ะ มัก ถาดใหญ่ๆ ก็เบิด แซ่บขนาด พี่น้องจ้า เหลือนิดนึงจ้า เดี๋ยวสิไปต่อหลังไมค์ คันมักคลิปนี้ก็ฝากกดไลค์กดแชร์นะเด้อจ้า ขอบคุณสำหรับทุกๆการติดตามรับชม ขอบคุณทุกการกดไลค์กดแชร์ แล้วพ้อกันใหม่ในคลิปหน้า สวัสดีค่ะ